ইয়া মামু, ইখানোর অবস্থা নাই। ইয়া, কোমরে উমরে ধরি লিছে। বয়স উবা আর কত রইছে? আইজ কিবা কাইল সময় নাই, কোন সময় যে আল্লায় ডাক দিলাইবা। কি যে অবস্থা। চেয়ারম্যান সাহেব, ও তো মুরব্বি একজন। আও, যাই, তানর গেছে। আও, যাই তানর গেছে। গিয়া কিছু লইয়া আইবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে বা, আপনারে চিনলাম না তো। ই আমরার নতুন চেয়ারম্যান পদপ্রার্থী। ও, তে আমার গেছে কিতা দরকার আপনারার? না, তাইন আইছইন একটু আপনার লগে দেখা করাত। ও, তাইন নতুন চেয়ারম্যান খাড়া অইছইন নি? জি। ও আইছইন আমরার গাঁও। জি। ও, তো সালামু আলাইকুম ভাই সাহেব, ভালা আছইন? মুখখান মিলাউক্কা। ও। তে ভাই সাহেব, আউক্কা আমরা অনো একটু বইয়া মাতি। ওকে, ওকে, ভাই সাহেব, আউক্কা, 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 বউক্কা, বউক্কা। বউক্কা, ভাই, বউক্কা, বউক্কা। কাকা, একটু কই মিলিয়া যাই, মুলাকাত করি আপনারার সাথে। আর মুলাকাত অই গেল, আমি ভোটও তুলা অই গেল। জি, জি। ও আপনার গেছে আমার একটু আর কি দেখা। জি। তখন আপনারা যা হেল্প করার করতা আমারে, বুঝছইন? সমস্যা নাই, সমস্যা নাই, তো আছি আমরা, আছি, লগে আছি, নির্বাচনের দিন পাইবা। জি। লগে আছি আমরা, বুঝছইন? আপনার বাড়ি কোন জায়গা? আমার বাড়ি তো আপনার ও মনে করুন, আপনার বাড়ির কান্দাত। ও। ও, নু, কই দিয়ে নু বাড়ির কান্দাত। তো আপনারে নু আমি সারা বছর একদিন অত্র এলাকাত দেখলাম না। নির্বাচন আওয়ায় দেখি আপনে আমার কান্দা কাছা বা অখন আপনার ওলা কদর বাড়ছে আইয়া ডাকিয়া মাতাইরা। ওলা কদর বাড়ছে। আর আগে নু দেখতাম চা কান্দা বায় গেলে তো মাতাইতায় না। আল্লাহ শরম দিবা না। মনে করুক্কা, আমি অতদিন আইতাম পারছি না, কারণ কিতা জানো? কিতা? অনেক বিজনেস প্রপার্টি আমার, বুঝছইন নি? মনে করুক্কা, আমি তার জন্য আমি আপনারার সাথে একটু দেখাও করতাম পারি। ও আচ্ছা, অখন নির্বাচনর দায়ও দেখা করা যাইতো। আচ্ছা, তুই যাউক্কা, যাউক্কা। মুলাকাতও করা ও, যাইতো। আছি, যাউক্কা, যাউক্কা, আছি। যাইতাম নি? জি, যাউক্কা, আছি। জি, আচ্ছা। ও, আছি। আসসালামু আলাইকুম। যাও, ওয়ালাইকুম সালাম। কি একটা অবস্থা দেখো আসুন, অতদিন দেখা গেল না আর বেটারে, অখন নির্বাচন আইতেউ চাচিয়া মাতা, বা কি যে আজব দুনিয়া। নির্বাচনো পাশ অই গেলে আল্লায় জানইন নি তারে দেখা নে মিলবো। আচ্ছা, যাউক, যাতে যাউক, কিতা তো আমিও যাই, আইছে যখন দিলাম এখান বুঝাইয়া, কিতা যাই হোক। ইয়া মামু, ইখানোর অবস্থা নাই। ইয়া, কোমরে উমরে ধরি লিছে। বয়স উবা আর কত রইছে? আইজ কিবা কাইল সময় নাই, কোন সময় যে আল্লায় ডাক দিলাইবা। কি যে অবস্থা। কিতা রে বো, কিতা কররায়? না রে বো, তো ওখান ফুররে, আমি কেন গরুর অবস্থা খারাপ, বুঝছো নি? ও তো বাজারে দা পড়িয়া, উপরে তো বড়ই গাছ না, এর লাগি, বুঝছো নি? তখন ইটা কিতা অবস্থা? ইটা কিতা লাগাইছে রে বো তারা? সারা বছর খবর নাই, আর নির্বাচন আইলে, বুঝছো নি, পারমিশন ছাড়া বাড়ি করে কেন? বাড়িত মহিলা একজন থাকে নি, ইতার নামে তার কোনো খোঁজ নাই যে পারমিশন লাগবো নি, মহিলা ইন্তর সামনে যে আটটা ধরে গিয়া হামাই গেলা বাড়ির ভিতরে, বুঝছো নি? ইটা কিতার ও শোনা লাগছে যে আল্লায়ও জানে কিতা। কিতা হইবে, কিতা বুঝছো নি? লাগছে? ই যে অবস্থা। ঠিক আছে, প্রচারণা করতা, এত পারমিশন লইয়া ঢুকো বাড়ির ভিতরে। ইলা হঠাৎ করি বাড়ির ভিতরে ঢুকিও না, কারণ মহিলা ইন থাকইন। অখন তো বুঝার তারা যেন একলগে গুট বাইন্ধা গিয়া কতজন সারা হামাই গেলে, একজন দুইজন যাও না কেন, সারা হামানির দরকার আছে নি বাড়ির ভিতরে? একটা তো প্রাইভেসি আছে বাড়ির, ইটা তো তারার মাঝে নাই, বুঝি না। ও একটা অসুবিধা, বুঝছো নি? আর কিতা করবা, এবার তারা অখন সাতাইবো তে কিতা করবা, কদিন আছে আর ভোটর। কদিন সাতাইলাক, সাতাইয়া আর সাতাইতো নায়, আইউক দেন। ও, কিতা আর করবায়? ও কয়দিনও আঙ্গেজ করা লাগবো আর কি, বুঝছো নি? তখন ভোট উট কারে দিতায়? দেখি রে বা কারে দেওয়া যায়, যাইরাম কি ভালা লাগে না, নমাজ পড়তাম। ওরে ও, আমারও আস্তা দিন ধরে কাম করতে করতে, বুঝছো নি, ব্যথা চলছে, আর তো এক জ্বালাত আছি রে বো তারার, বুঝছো নি? কিতা যে করতাম, কদিন আর সাতাই করবো, তা কিন্তু রে বা, তারার সারা বছর দেখা যায় না, বড় কষ্ট রে বা, বুঝছো নি? তারার ও সারা বছর দেখা যায় না, নির্বাচন আইলে রে বা তারা, বুঝছো নি, যেতা করে। তোমার ওই সময় তো তোমার লগে লগে থাকে, বুঝছো নি, তোমারে দেখা দে, বুঝছো নি? কিতা আর করবা রে বা, ওই, আচ্ছা যাও, তারেও দেই দিমুনে ভোট, তার বালা থাকো, তাই না? আচ্ছা, ওকে। ওই। আল্লাহ হাফিজ। আল্লাহ হাফিজ। ওই, ও, যাও কি? আমার তো কোনো কাম আছে, ওখানে আটাইয়া যাওয়া লাগবো। কাম শেষ। তো বন্ধুরা, ভিডিওটা কিলা লাগলো? যদি ভালা লাগে অবশ্যই like, comment, share and subscribe করবা, ফলো করতে ভুলবা না। তো দেখা হবে নেক্সট কোনো ভিডিও, ততক্ষণ ভালা থাকবা। আসসালামু আলাইকুম।